勇敢做你愛，作者陳麗文。親愛的，毋通為著愛結婚，嘛毋通為著情改變，因為有一工你會發現，你熟似的愛會佇時間的車輪下恬恬仔走鐘。你所向望的愛，會因為現實生活的透濫產生質變。看較開咧，因為緣起緣滅；看較輕咧，因為世事皆無常。這个世間上無情的考驗是時間，愛閣較深嘛會薄去，情閣較厚嘛會斷逝，分秒攏是無常的實果。人生短短，愛家己需要智慧。時間無長，做真正的家己，愛有膽量，勇敢做你愛。